దానికి వాటర్ అనేది ఎక్కువ కావడం తక్కువ కావడం అదే మోతాదులో అగ్రికల్చర్ వాళ్ళ డిపార్ట్మెంట్స్ వాళ్ళ సలహా మేరకు చేయడం జరుగుతుంది ఇదంతా. ఆ కడీల వరకా మొత్తం? ఆ కడీలో మొత్తం చుట్టూ ఉంటుంది. ఇక్కడ ఆపమంటారు 120 yardsకు 12 మొక్కలు పెట్టారా? అంటే 10 yards 10 గజాలకు ఒక మొక్క లెక్క అన్నాడు. మొన్న వారం 10 రోజుల కింద మొక్కలు దానికి ఏంటంటే రెడ్ శాండిల్ అన్వేల్ నేల కావాలి. ఎర్ర నేల పీహెచ్ వాల్యూ ఇస్తుంది. ఎన్నాళ్ళు పెట్టాలి ఇట్లా వాటర్?